ஸோ ஹலோ காய்ஸ், நம்ம வந்து இன்றைக்கி TVS NTORQ 125 ரேஸ் எடிஷனை வந்து ஜென்ரல் சர்வீஸ் பண்ண போகிறோம். கூடவே வந்து Yamaha ரேஸி இருக்குது. ஸோ அதுக்கும் வந்து சர்வீஸ் பண்ண போகிறோம். ஃபர்ஸ்ட் வந்து நம்ம NTORQ கிட்ட போகலாம். NTORQ கிட்ட பார்த்திங்கன்னா ஜிபி ரோட்டில் வந்து இங்கே இந்த பார்ட்ஸ்லாம் வாங்கிட்டு வந்திருக்கோம். ஸோ இது வந்து என்ஜின் ஆயில், சிந்தட்டிக் ஆயில் 10W30. ஸோ இது வந்து ஸ்கூட்டருக்காக சிந்தட்டிக் ஆயில். இது கூடவே வந்து நம்மளுக்கு ஸ்கூட்டர் கியர் ஆயில் தந்துடுவாங்க, ஏன்னா இது ஆட்டோமேட்டிக் ட்ரான்ஸ்மிஷன்னால. அது கூட வந்து பார்த்திங்கன்னா இது வந்து ஏர் ஃபில்டர். இது எல்லாமே டிவிஎஸோட பார்ட்ஸ் தான். இது வந்து யமஹாவோட டீகார்பன் லிக்விட் இது. ஸோ இப்போ வந்து டீகார்பனும் பண்ணுறோம். அதுக்கப்புறம் இது வந்து ஃப்ரண்ட்டு டிஸ்க் பேட்ச் இது. அப்புறம் வந்து இது பிரேக் ஷூஸ். ஸோ அப்புறம் வந்து இது வந்து லைட்டு வந்து பிளிங்கர் லைட்ஸ் வந்து வாங்கியிருக்கோம். இது ஸோ அவ்வளோதான். இப்போ வந்து யமஹா அதோட பார்ட்ஸ்லாம் பார்த்துடலாம். ஸோ இதில் வந்து கியர் ஆயில் வாங்கியிருக்காங்க. இதில் வந்து டிவிஎஸோட இது ப்ரைஸ் கம்மி தான். அதுக்கப்புறம் இது WD-40 மாதிரி. இது வந்து Zorik 88. இது வந்து அந்த அந்த டஸ்ட்டெல்லாம் க்ளீன் பண்ணுறதுக்காக லூபு. அப்புறம் இது வந்து அதுக்கான இன்ஜின் ஆயில். இது எல்லாமே நாங்கள் வந்து பாரத்தில் தான் வாங்கியிருக்கோம். இந்த வண்டிக்கும் சரி, இப்போது ஷைன் ஒன்று ரெடி பண்ண போகிறோம், அதுக்கும் வந்து பாரத்தில் தான் வாங்கியிருக்கோம். ஸோ இது மற்ற பிராண்ட்ஸோட நல்லா இருக்குனால இது நாங்கள் ப்ரிஃபர் பண்ணுறோம். ஸோ இந்த ஃப்ளாஷரோட பேட்டர்ன்ஸ்லாம் நம்ம இப்போ வந்து சும்மா பார்ப்போம். இந்த மாதிரி தான் இதோட பேட்டர்ன்ஸ்லாம். லோக்கை வந்து இப்போ வந்து NTORQல வந்து ஃப்ரண்ட்டில் வைசர் வந்து எடுக்கிறோம். இந்த ஸ்டிக்கர் வந்து பீல் அவுட் பண்ணிவிட்டு புதுசாக ரீப்ளேஸ் பண்ணுறோம். இப்போ ஓப்பன் பண்ணியாச்சு. இப்போ பார்த்தீங்கன்னா வந்து ஃப்ளாஷர் ஆல்ரெடி இருக்கிறது வந்து இப்போ ஃப்ளாஷர் இப்போ போட போகிறாங்க. Yeah, everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now, I made mistakes but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone, that's the only way I know. Feeling low, about to blow back up. I won't ever let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you in. Easier to break it off best friends. I don't really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even hear me if I yelled. It's so cold outside, I'm alone, I'm alright. It's so cold outside, I'm alone, I'm alright. It's so cold. என்னாச்சுன்னா இந்த த்ராட்டல் வந்து லாக் ஆகிடுச்சு. மார்னிங் வந்து ரொம்ப அப்படி லாக் ஆகிட்டு வந்து ஆட்டோவாக ரேஸ் ஆகிட்டு இருந்துச்சு. ஓகே, என்ன ஆயிடுச்சுன்னா நேற்று இந்த ஹேண்டலோட கார்டில் வந்து இடிச்சிட்ருக்கான். ஸோ அது பேர் டைட்டாக லாக் ஆகிட்டுருக்கு. இந்த கீ பார்த்திங்கன்னா இந்த ஆலன் கீயை வச்சு லூஸ் பண்ணிவிட்டு இப்போ வந்து லூஸ் பண்ணிட்டாங்க. ஸோ சரியாயிடுச்சு. ஸோ இப்போ வந்து ஃப்ளாஷர் வந்து NTORQல மாறிட்டோம். இது வந்து BS6 கம்ப்ளைண்ட் வந்து. BS4 பார்த்தீங்கன்னா வந்து ஹசார்ட் ஸ்விட்ச் வந்து தனியாக வராது. ஸோ BS6 வந்து இருக்கும். ஸோ இந்த NTORQ வந்து BS6 கம்ப்ளைண்ட்னால இண்டிகேட்டருக்கும் வந்து ஹசார்ட் ஸ்விட்ச்க்கும் தனித்தனி ஸ்விட்ச் இருக்கிறதுனால ஹசார்டும் அட் டைமில் வந்து இண்டிகேட்டரும் வந்து இப்போது போட முடியும். ஸோ உங்களுக்கு வந்து நான் இப்போ காட்டுறேன் எப்படி ஒர்க் ஆகுதுன்ட்டு. I will decide my fate and I will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. It's so cold outside, I'm alone. ஓல்டு ஏர் ஃபில்ட்ரு, இதுலேயும் அந்த ஆயிலோட காகுலேஷனும் இருக்குது. அப்புறம் ஃபுல்லாக டஸ்ட்டும் பார்ட்டிகல்ஸும் இருக்குது.
இது வந்து புதுசு, இந்த கண்டிஷனில் தான் இருக்கும். இப்போ நம்ம ஃபிக்ஸ் பண்ண போகிறோம். இப்போ வந்து கியர் ஆயில் வந்து சேஞ்ச் பண்ண போகிறாங்க, ட்ரெயின் அவுட் பண்ணுறாங்க. அந்த ஸ்கூட்டர் கியர் ஆயில் 8W90. ஸோ இதுதான் இப்போ வந்து நம்ம இன்ஜெக்ட் பண்ண போகிறோம். இங்கே லோக்கி வந்து ஃப்ரண்ட்டு டிஸ்க் பேட் கழட்டிட்டு இருக்கா. ஸோ இதுதான் வந்து பழைய பிரேக் பேடோட டிஃப்ரென்ஸும் புதுசோட டிஃப்ரென்ஸும். இதோட வித்து பார்த்திங்கன்னா நல்லா திக்கராக இருக்கும். இது இவ்வளோ தேஞ்சிருக்கு. ஸோ அதனால தான் இப்போ ரீப்ளேஸ் பண்ணுறாங்க. Easier to break it off best friends. I don't really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even hear me if I yelled. It's so cold outside, I'm alone, I'm alright. It's so cold outside, I'm alone, I'm alright. It's so cold. ஸோ ஃபைனலாக வந்து துவாராவோட வண்டியை தான் இப்போ ரெடி பண்ணுறோம். இப்போது என்டார்க்கும் ரெடி பண்ணியாச்சு, SP 125 ரெடி பண்ணியாச்சு. இப்போ வந்து துவாரா வந்து ட்ரைன் பண்ணுறோம். Break down, always feel like I could break now, but I never let it take me to that place now. I won't ever let my thoughts get away now. I got better things to do, picking fate now. I just wanna be the best, call me great now. I don't know if I'm okay or insane now. I remember better days on the playground, hoping I could find my way even when I'm feeling down. I fight, even when I don't know what is right. I'ma pick a side and I'ma take pride. I will decide my fate and I will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. It's so cold outside, I'm alone.